ఇంకొక రోజు ఇంకొక న్యూ స్టాక్. చాలా రోజుల తర్వాత ఈ రోజు మరి మీకోసం తీసుకువచ్చిన మన మోస్ట్ లవ్ బ్రాండ్ లో డెనిమ్ జీన్స్. అది కూడా సేమ్ ఆన్లైన్ స్టోర్ ఆర్టికల్ లాగే ఉంటది. ఆన్లైన్ ప్రైస్ 2000+ ఉంటది, కానీ మన దగ్గర దివాళీ ధమాకా ప్రైస్ కేవలం 749 రూపీస్ లో జీన్స్ దొరుకుతున్నాయి. మొత్తం డీటెయిలింగ్ ఇంకా యాక్సెసరీస్ సేమ్ యాజ్ ఒరిజినల్ లాగే ఉంటది. బటన్ మీద డీటెయిలింగ్, లోపల్ బ్రాండింగ్, వాష్ కేర్ ట్యాగ్స్, స్కానబుల్ MRP ట్యాగ్స్. కలర్ చార్ట్ గురించి మాట్లాడితే చాలా వైడ్ రేంజ్ ఆఫ్ కలర్స్ ఉన్నాయి. బ్లూలో, గ్రే లో అన్ని షేడ్స్ మీకు దొరికిపోతుంది. సైజెస్ 30 నుంచి 38 వరకు ఉన్నాయి. ఇంకా ఫ్యాబ్రిక్ పవర్ లైక్రా, చాలా స్ట్రెచబుల్ ఇంకా కంఫర్టబుల్ ఫ్యాబ్రిక్ ఉంటుంది. ఫిట్టింగ్ విషయం గురించి మాట్లాడితే ఫిట్టింగ్ అయితే చూడొచ్చు, చాలా పర్ఫెక్ట్ ఫిట్టింగ్ ఉంటది. స్లిమ్ ఫిట్ ఉంది, ఇంకా యాంకల్ లెంత్ ఉంటది. ఇంకా ఇవి జీన్స్ బ్యాక్ పాకెట్ మీద చాలా బ్యూటిఫుల్ బ్రాండ్ ఎంబోజింగ్ కూడా ఉంటది. చాలా పైసా వసూలు ఆఫర్ ఉంది బ్రో. తొందరగా ఈ జీన్స్ కోసం మన స్టోర్ కి విజిట్ చేయండి. స్టోర్ లొకేషన్ మెన్షన్ ఉంటది. ఇంకా ఆన్లైన్ డెలివరీ కోసం స్క్రీన్ మీద నంబర్ పైన వాట్సాప్ చేయవచ్చు.